What's up guys, আসসালামু আলাইকুম। কিতা খবর? সব ভালা আছইন নি আপনারা? আশা করি সব ভালা আছইন। শুভ নববর্ষ। এখন আমি বারা যাইমু, শারজাহ ইউনিভার্সিটি যাইমু, ফ্রেন্ড সার্কেল আইবো, তারার লগে চক্কর চাক্কর দিমু, আর ব্লগ করমু, যতটুকু পারি আমি আপনারারে দেখানির চেষ্টা করমু আজকের মানে দিনটা বারা কিলান মানষে কাটার। আর আশা করি সব লগে থাকবা। আর ভিডিও যদি ভালা লাগে অবশ্যই like, share, comments করবা, কমেন্টস করি কইবা যে ভিডিও কিলান অইছে, আর সাবস্ক্রাইব বানার লগে থাকবা। চাউক্কা, এখন যাই আমরা। সো গাইজ, আমি এখন আইছি শারজাহ ইউনিভার্সিটি। ভিতরে আইছি, সবে লাল শাড়ি পিন্দিয়া, ফুয়াইন্তে লাল সাদা পাঞ্জাবি পিন্দিয়া বারইছইন। আমিও বারইছি দেখরা। আও, যাও, যাও, পিছে দিয়া। ব্লগ চলে, শুভ নববর্ষ। আর ফ্রেন্ড, আর ফ্রেন্ড, অন্য আরো ফ্রেন্ড। আর এখন আইরা, লেট অইবো থুড়া আইতে। কিছু কও, শুভ নববর্ষ কও তে সবরে। নববর্ষ সবাইকে। ছোটবেলায় বলেছিল, "দেখ বাপু, যার তার সাথে মন নষ্ট করবি না তর্ক করে।" তাই বাপু, আমি আজকে তর্ক করবো না। আমরা সেরা, আমরা জানি কিভাবে সেরা, সেগুলো শুধু বলে দেবো। তো যা বলছিলাম, এই যে আপনারা তো বাংলা গান শুনেন। ইনো বিতর্ক চলের, সন্ধ্যা পরে মানে কনসার্ট অইবো। থাকমু সন্ধ্যা পর্যন্ত, আপনারারে দেখাইমু। সব আজকে লাল অইয়া ঘুররা, লাল, লাল একলা 100। এবারে সেই কবিতায় জীবনানন্দ দাশ। পাঞ্জাবি, শাড়ি, চুড়ি, ইতা অইছে বাঙালি ট্রেডিশন। এ কই গেল? কামো গেছে, একটু কামো পড়ি যাও। হ্যাঁ, হ্যাঁ। পিঠা বেটা খাইতে নি না? পিঠা খাইতে। পিঠা খাইতে নি? ইবার দোকান কিতা বলছে তো? আরে, একসাথে দুইটা ক্যামেরা টানতে হবে। আচ্ছা, ঠিক আছে, নামতেছি আমি। আচ্ছা, ইটা লাড্ডু নি, ওটা নি, আর কিছু নাই নি ভাই? এটা দিলাও চাই। চাইলে, ওটা একটা একটা করে লওয়া যায় নি? ঠিক আছে, কিতা খাইতাম তে লইয়া, আধ বেলা লইয়া খাইতাম। সবই ভালো। আপনি কি নিতে চাচ্ছেন আমাকে বলুন। হ্যাঁ? আপনি কি নিতে চাচ্ছেন? ওই, খাইমু একটা। কয়টা? একটা। একটা। পিঠা খাইরাম একটা, 15 টেকা দি লইছি। আগে খাইছি পিঠা একটা, আর সবটা একটা একটা করি লইয়া খাই, আগে আপনারারে ভিডিও করিয়া দেখাইরাম। লোক দুই বসে এই লেভেলর, বুঝছো নি? সবাই লাইক দিও, কমেন্টস মারিও, সাবস্ক্রাইব মারিও। মানুষ আর মানুষ। ইটা কত? ওটা লাগে 30 টাকা। আর ইগু? আসুন, সুন্দর আপুরা ভাইয়ারা, আমাদের উষ্ণ সামনে আসুন। বুঝছি। আমাদের সেলফি স্ট্যান্ডে সেলফি তুলুন। দেখাইতাম। আপনাদের জন্য রয়েছে আমাদের রকমারি আর ইটা? পিঠার আয়োজন। সাথে রয়েছে বগুড়ার দই। জি, আর ইটা কত কইছলায়? 30 টাকা। আচ্ছা, একটা তো, একটা করে দেওয়া যায় নি? ওটা পিঠা খাইমু এখন আমি একটা, 30 টেকা, বেশ নাই, 30। দেখরায় নি? তারা খাইলে বিরাম খাইয়া। আসুন, আসুন, আর বেশি সময় নয়। হ্যাঁ? এই শেষ সময়ে সুবর্ণ না, পুডিং সুযোগ। খাইতে না, ওটা খাই, কালারিং সুন্দর আছে। ওটা তো অনেক কালারিং, তিনটা কালার। ওই দেখো, সবুজ কালার পিঠা। তোমার নাম কিতা কইলে? তোমার নাম কিতা? হালুয়া। হালুয়া। ওইদিকে যাও, ওইদিকে যাও। যাও, ওইদিকে যাও। তবে কিছু কউক্কা ভাই, আমার ব্লগও। শুভ নববর্ষ। দই, লাচ্ছি। আগে। তা কত করি বা? এটার নাম হইছে ফরফরি, ফরফরি। মেলায় যাই রে, মেলায় যাই রে। সব জুড়া জুড়া, বাট আমার কুনু জুড়া নাই। তো সমস্যা না, জুড়া নাই। নেক্সট বৈশাখী যখন আইবো, তখন আমার জুড়া অইযিবো। ইনো ওটা খেলা চলের। বোতল দিয়া, বল দিয়া, বোতলো ইটা মাররার। ও বোতল যদি মাটিত পড়ি যায়, তো কিছু প্রাইজ দিবা, ও আর কি। আর আজকে স্পেশাল দিন, আপনারা স্পেশাল কিছু দেখাইতাম পারছি না, সরি ইটা লাগিয়া, বিকজ দেখরা কত মানুষর মাঝে আমি কুনবায় কিতা ভিডিও কিলা করতাম। আর করছি অবশ্যই আপনারা দেখিয়া ভালা লাগবো। আর কনসার্টর সাইডে তুই আইছি, কনসার্টর, বাট কনসার্টর মন ভর না, গরম লাগের বেশি, মানুষর ঠেলায় খালি, মানে কিতা আবার খালি এর লাগি।